พุ้น ได้เม็ดถั่วแล้วแล่นขึ้นไปกินอยู่เทิงพุ้นพี่น้อง บ่รู้ว่าจะลงมาหาอีกบ่ เพราะว่าคนมันมาหลายมื้อนี้ กัดกันน่ะเนาะ เนาะ อีกอย่างหนึ่งเพิ่นอยู่ริมทางนำพี่น้อง เพราะว่าส่วนใหญ่ละคนจะย่างตามทาง อ้อมไปตามสวนสาธารณะ เออ ตัวดำที่ขาอันนั้นเด้อนี่พี่น้อง ผมมองว่าบางอาทิตย์ก่อนๆ นี่ขาเพิ่นเป็นแผลอยู่พี่น้อง แผลเริ่มแห้งแล้ว อันนี้ เป็นกระรอกตัวหนึ่งที่ค่อนข้างคุ้นครับ บ่ย้านนะ เม็ดถั่ว บ่เห็นฮอดถั่ว บ่ ขาเพิ่นเริ่มเซาแล้วพี่น้อง แผลเริ่มสนิทแล้ว มาอาทิตย์ก่อนนี่ขาเพิ่นเป็นแผล เป็นเหงาๆ หน่อยหนึ่ง ดีๆ พี่น้อง ขาเริ่มหายแล้ว บรรยากาศดี คนก็ออกมาเล่นหลายพี่น้อง กระรอกน้อยก็ขี้ย้าน ตัวนั้นแฮงงาม กระรอกยังน้อยๆ หนุ่มๆ อยู่ อ้าว เกาแงกๆ แงกๆ น้ำบ่อาบ เอ้า ยังดีอยู่ครับ เพิ่นบ่กวนกัน เพิ่นบ่กัดกัน บ่คือถิ่นของเจ้าตุ้ยนุ้ย ถ้าเกิดเจ้าตุ้ยนุ้ยมาม่วนนี่ แตกกระจัดกระจายพี่น้อง ตัวนั้นงามขนาด เป็นกระรอกตัวหนึ่งถือว่าค่อนข้างงาม เป็นตาฮักพี่น้อง หน้าเฮ็ดเป็นรอยอยู่ สังเกตเบิ่งใบหน้าเขาบางตัวก็เป็นตาฮักกันเลยพี่น้อง เฮ็ดเป็นรอย เฮ็ดตะเปาะอยู่ บางตัวหน้ามึนก็มึน หน้ามึนก็มึนเลยเด้อพี่น้อง เฮาเหลียวเบิ่งใบหน้า เบิ่งมาด เบิ่งอันนั้นเขา ก็บ่แตกต่างจากเฮาเหลียวเบิ่งคนพี่น้อง ตัวนี้ก็หน้า สายตาเป็นอีกอย่างหนึ่งพี่น้อง อันนี้ กระรอกกระแรก ซุมได้บาดได้แผลมาอยู่ดอก ดื้อหลาย ไปเด้อ เว้านี่ให้มันแล่นหนี แต่ว่าตัวนั้นเป็นตาอ่อนโยนพี่น้อง สายตาอ่อนโยน เป็นตามีระเบียบ อันนี้มาแล้ว กระรอกแม่บ่นี่ กระรอกสาวบ่ ยังขี้อายอยู่